ลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ด ขออนุญาตทุกท่านนำเรื่องนี้ออกมาเล่าให้กับทุกท่านได้ฟังกันครับ เรื่องจริงที่เกิดขึ้นเมื่อคืนนี้เอง เรื่องของเพื่อนสนิทคนหนึ่งที่คบกันมาหลายสิบปีครับ เรื่องราวเป็นแบบนี้ครับ เมื่อวานนี้เอง ผมก็ยังเดินสวนทางกับเขาอยู่เลย ยังยิ้มให้กัน ทักกัน คุยกันเช่นทุกครั้ง แต่บ่มีผู้ใดรู้ดอกว่านั่นคือครั้งสุดท้าย ช่วงหลังปีใหม่ที่ผ่านมา เขาก็ยังเล่าให้ฟังว่าโดนเมียถิ่ม ชีวิตเริ่มพังอ้ายเอ้ย เป็นหนี้เป็นสิน สีหน้าเขาดูเมื่อยๆ มื้อนั้นเขายังเอ่ยปากยืมเงิน ผมยังจำแววตาเขาได้ มันบ่แม่นแค่คนที่จนมุมเรื่องเงิน แต่มันคือคนที่แบกภาระ แบกบางสิ่งบางอย่างไว้อย่างหนัก ตอนนั้นผมบ่ได้คิดอิหยังหลาย แค่คิดว่าเขาคงเครียด แต่มื้อคืนนี้เขานอนหลับ แล้วบ่ตื่นอีกเลยครับ ร่างกายของเขาก็ยังแข็งแรงอยู่ อายุแค่ 50 ต้นๆ นั่นเอง บ่มีอาการป่วยให้ฮู้ บ่มีเสียงฮ้อง บ่มีผู้ใดได้ยินอิหยังผิดปกติ เขาแค่หลับ แล้วก็ไปเลยครับ คำถามเริ่มดังขึ้นอยู่ในหัวของผมตอนนั้น ก่อนคนสิตาย เขาสิมีเซนส์อิหยังบ่ บางความเชื่อบอกว่าคนใกล้ตายจะมีลางสังหรณ์ใจ บางคนสิเว้าถึงแต่อดีต บางคนสิเว้าถึงเรื่องฝากฝังอิหยังบางอย่างกับคนที่ยังอยู่ บางคนสิเฮ็ดโตแปลกๆ จากวันเดิมที่เคยเป็น ผมนั่งคิดย้อนกลับไป ประโยคที่เขาเว้า เรื่องเมียถิ่ม เรื่องหนี้สิน การมาขอยืมเงิน หรือจริงๆ แล้ว มันบ่แม่นแค่เรื่องเงิน มันคือการพยายามเกาะไผบางคนหนึ่ง ก่อนที่เขาสิจมหายไป หายไปโดยที่บ่มีวันกลับมา คนเฮาเวลาเครียดหลายๆ ครับ หัวใจมันเริ่มทำงานหนักผิดปกติ ความกดดันสะสม ความทุกข์เงียบๆ บางครั้งมันอาจจบลงด้วยคืนที่บ่ธรรมดา แบบบ่มีผู้ใดทันตั้งโตนั่นเอง แต่ในอีกมุมหนึ่ง คนเฒ่าคนแก่เคยเล่าไว้ว่า ก่อนคนสิไปนี่ คนสิตายนี่ วิญญาณมักสิรู้โตล่วงหน้า บางคนสิรู้สึกว่าใจหวิวๆ บางคนสิรู้สึกอยากเจอผู้ใดบางคนหนึ่ง บางคนพยายามสะสางทุกสิ่งทุกอย่างออกไป ผมเริ่มถามตัวเองแล้วล่ะ หรือว่าเขากำลังสะสางชีวิต การเดินสวนทางกันมื้อนั้น การทักทายแบบธรรมดาธรรมดา มันอาจบ่ธรรมดาสำหรับเขาก็ได้ครับ หรือว่าบางทีเขาอาจบ่ได้รู้โตเลยก็ได้ เพราะการตายแบบหลับแล้วบ่ตื่น มันอาจเกิดขึ้นอยู่บ่กี่นาทีนั่นเอง หัวใจหยุด สมองขาดออกซิเจน ทุกอย่างดับลง เงียบกว่าลมหายใจครับ บ่มีความเจ็บปวด บ่มีเสียงฮ้อง แค่ความมืดที่ค่อยๆ กลืนทุกอย่างออกไป แต่สิ่งที่ยังบ่ดับก็คือคำเว้าสุดท้ายที่เขาถิ่มไว้ ตอนนี้ผมแย่พี่ แย่สารพัดอย่าง ปัญหาเยอะแยะเข้ามารุมเร้า ประโยคธรรมดาธรรมดาแค่นั้น ที่ตอนนี้มันหนักเหลือเกิน เขามีลางสังหรณ์อิหยังบ่ บ่รู้ว่าเขานี่รู้โตหรือเปล่า ว่าสิจากไปแบบบ่มีมื้อกลับ แต่ผมรู้แค่ว่าชีวิตคนเฮามันบางกว่าที่คิด มื้อวานนี่ก็ยังเดินสวนกันอยู่เลย มื้อนี้เหลือแค่ความทรงจำดีๆ ต่อกัน ผู้ใดกำลังฟังอยู่ กำลังเครียด กำลังเป็นหนี้ กำลังโดนถิ่ม กำลังคิดว่าชีวิตมันตัน อย่าเก็บไว้คนเดียว เพราะบางครั้งหัวใจคนเฮาบ่ได้พังเพราะโรคร้าย แต่มันพังเพราะความเงียบ บ่มีผู้ใดรู้ คืนนี้ก่อนสินอน กอดคนที่ฮักที่ยังอยู่กับเฮา โทรหาคนที่คิดถึง เว้าถึงสิ่งที่เฮาอยากเว้า เพราะเฮาบ่ฮู้ว่ามื้อหน้า คำทักทายคำนั้นสิเป็นคำสุดท้าย สิจากไป โดยที่บ่มีวันกลับ และบางทีคนที่เดินสวนทางกันอยู่มื้อนั้นมื้อวานนั้น อาจสิกำลังเดินอยู่ในที่เฮาบ่ไปบ่ถึง ตามไปบ่ทันนั่นเอง ห้องบันทึกเสียงรถทัวร์เรคคอร์ด ลุงหนุ่มเล่าเรื่องผี ฝากทุกท่านปักคอมเมนต์มาใต้คลิปวิดีโอนี้ ขอบคุณและสวัสดีครับ